บัวหิมะค่ะพี่น้อง หมู่เพิ่นให้มา ตอนแรกขอซื้อเพิ่น เพิ่นขายต้นละ 4 ยูโร คิดเป็นเงินบ้านเฮาก็ประมาณอยู่ที่ 100 กว่าบาทค่ะต่อต้น ทีนี้เพิ่นให้ซื่อๆ เพิ่นว่าบ่เอาดอก ให้หมู่เพิ่นว่า เอาตาย ให้หมู่เพิ่นว่า นี่ค่ะ เพิ่นเลี้ยง อันนี้เพาะพันธุ์จากกิ่ง เพิ่นเพาะพันธุ์จากกิ่ง เพราะว่าเห็นอยู่กับตาว่าเพิ่นเสียบไว้อยู่กับกิ่งกับขี้ดิน หลังจากนั้นเพิ่นก็เอามาใส่กระถาง เพิ่นให้มาห้าหกต้นค่ะ รากเพิ่นเอาใส่มาสมนี่ค่ะ เอามาใส่กองพอนนี่ค่ะ กองพอน เฮ็ดเป็นโพน เฮ็ดเป็นโพนจอมน้อยๆ ค่ะ แล้วจั่งค่อยถมเพิ่นดินใหม่เรื่อยๆ ว่าซั่น คิดว่านะคะ เพราะว่าปลูกครั้งแรกที่การปลูกในดิน เพราะครั้งก่อนที่ปลูกในกระถาง เก็บเมล็ด เก็บหัวไว้ตายหมดค่ะ เพิ่นตาย เพิ่นบ่ขยายพันธุ์ให้ ก็เลยจะ หมู่ให้มา ก็เลยมาจะมาดูแลขยายพันธุ์ต่อค่ะ